六品大员安令和参见。六品大员孙仁儿参见。 那家哎，那家。他说不是。 什么不是？那你不要坐了。我的位置不好，这是我的位置。我们有票的呀，那人家等在这里呀。那这不是你的位置，你肯定要让一让的，是不是？这个是我的，不好意思啊，这个不是我的。 等一下，我看一下买大桌子。是六排，不好意思，是六排，是六排，六排。今日不醉不归呀。 请。姐姐身在名门，自然不喜欢荣华富贵。难当姐姐真受王宠，临用门楣低下，家道困穷，唯有自己靠自己了。 林用。笛声，哎呀，哪来的笛声？霜花天地。哎呀，吹得真好啊！甄嬛，婉儿，朕可以这样唤你吗？ 皇上。 你进宫观战，为何朕从未见过你？ 臣妾久病未起。 哈哈哈哈哈！朕观你气色无姿，皆无病态，是不想见朕吗？ 臣妾不想见你，只想随愿。 哈哈哈哈哈！那今日你我便是有缘了。 甄嬛此生不及缘分深浅，但求一丝真情。 真情？你以为皇帝就没有真情哦？ 皇上。断肠，休国甚严重。陈昌奎怎与他争宠假宠，怎难测人心里真忠假忠，怎与他冰雪玲珑透一清。字字句句言言出于衷。才要你送去。 娘娘。 进来。这宫中哪有什么精美？太医温实初参见亲王。念，随我同往太后宫中问安。 是。梅姐姐，你们快来呀！ 王后当心走好。臣妾孙琏参见娘娘。 免。慢，方才皇太后说了，官人要多谢谢太了，由你王子伸张。 娘娘。 那么，你俩也有所预谋？ 臣妾愿与官兵同归。 好啊，既是好姐妹，岂敢与不同享。 娘娘，臣妾愿一人领受赏赐。 看看，还是婉宁懂事，知道本宫是为她好啊。 娘娘，皇上出宫祈福，一旦回来之前， 关于皇上，还要谢恩过目。告诉你们，谁敢到皇上面前搬弄是非，本宫就割了他的舌头。 他不断吟诗出海中，我默默忍受把牙关。们还年轻，还未有孩子，你们连爹娘都没有见上一面。朕已下旨，将华贵妃降为嫔妃，罚她闭宫思过一月。 降为思过？不，是啊，她是长者手中权柄，谁敢将为非作歹，请皇上褫夺她执掌后宫之权。 婉儿，从今往后，侍郎一定会好好保护你。 可我们的孩子，我们的孩子。 婉儿，皇上，沈贵人宫中来报，沈贵人方才被人推下火堂。啊，快说，沈贵人怎样了？ 皇上，温太医正在救治，沈贵人性命保住了，人还未醒，姐姐。 是何人将沈贵人推下火堂？ 奴婢看见是华娘娘宫中的那位。是华妃，一定是华妃，是了，责罚她，责罚她。 你可看清楚了？到底是被人推下火堂，还是自己失足落水？讲！ 我是看见，没看清楚。 哼，捕风捉影，扰乱内宫，罪在不赦。来人，拖下去，乱棍打！ 啊！皇上饶命！皇上饶命！皇上饶命！谢谢，娘娘，娘娘救命！娘娘救命！ 金喜，你带朕和婉儿先去探望沈贵人，休说朕即刻就到。 皇上。你很清楚，是她来害了我们的儿子。你很清楚，是她来害了美珍姐姐，对吗？ 婉儿， 为了宠她，你不惜赐她权柄，不惜嫔妃性命，甚至不惜断绝皇嗣。 你过分了。 你是皇上，没有人会与你说真话，可婉儿是你同玉环的妻子啊，是吗？是吗？掌兵权在朝廷，皇家禁军在八万，他们共扶持万员江湖兵。他不顾叫江山动，他挥挥手庙堂清，他万事从容，他从华的前为文字，他的心。孩儿啊，财神跟前扎人，是官我在他胸内，真是眼中杀气映森森，奔去心底寒凛凛。一人靠谁，他与我是父还是亲？孩儿啊，当下回去，我去叫回去我呀，娘呀，呀。他华世来永远不会有孩子，也永远登不上皇后之位。违反华氏一族，利用皇室调戏，皇妃进宫之时，朕就命人在她专用的宽衣箱中浑身塑像。塑像？她害死了朕的孩子，朕也要让她永远没有孩子。这天下全都是朕的关系。哎，进去，你也是该送就送，该杀就杀吧。 这，谢不准任何人搅动江山计较。婉儿明白了，请皇上恩准成亲回家。 皇帝的女人是不能回家的。 你可算是皇帝？ 朕本来就是皇帝。 成亲，你是以为你是个善恶能辨、是非能清、处事公道、真心正义的皇帝？ 放肆！ 成亲再不敢放肆了，请皇上先成亲回家。 这话，朕不过宠爱于你，连欢喜的秘密都告诉于你，可你却不思国恩，不知勋臣，不守宫规，放着别人任杀。 请皇上赐死。来人！来人！即刻赐死！ 啊？ 这个非是封号为本，前送官路时， 啊，你什么事啊？ 带发休妻。你多年来，若非王爷经常探望，暗中相送，恐怕娘子早已死在他，不要再逼他了。娘子难道看不出王爷的心吗？莫非娘子还念着皇上？皇上杀死李公之时，尚且带有一丝义气，可这一年多的世态炎凉，早就对他死了心，断了念。那娘子为何拒绝王爷？皇上已算非你，你自己也是死于之身了呀，可他是王爷。娘子，啊，娘子，怎么，怎么？是谁在唤我？好像是王爷。怎么？是王爷，王爷，王爷，你到底来了？怎么他？王爷，快救救娘子！ 就是，快去把我的马去滚开的。怎么？怎么？王爷，怎么是你呢？你都病得这个样子，还讲什么理呀你？怎么不想自杀，应当自杀？你为何总是这样拒人千里呀你？王爷在天，贞观在地，天地之遥，遥不可及。你难道还不清楚冤亲的生死吗？冤亲生在地狱。请回吧。朕还记住皇上，生是皇上之身，死是皇上之骨。婉儿！ 叫我婉儿？ 是婉儿。我在心中唤过1000遍、10000遍，你听见了吗？婉儿，是皇上叫的，你不该僭越本王。是你的哪一天起，是谁早就僭越了？你是怕拖累我，对吗？岳亲不罢，岳亲将一生守护着你，你若需要，我一定在你身边。 梅姐姐，梅姐姐，皇上赐你这海龟封印，特地命玲珑拿来送与姐姐。 有劳妹妹，我近来身子不适，无力御酒，妹妹还是拿回去自己用茶就是。 姐姐你这又是何苦呢？今日是皇后娘娘生辰，后宫皆往庆贺，偏你不去。 难道妹妹不知，华妃总想知我的死地，我躲她还躲不及呢。 姐姐。婉儿她家中怎么了？ 她母亲慕名获罪，对皇上发配边疆，听说已经病得不行了。 你说什么？ 她母亲被发配边疆，听说已经病得不行了。 上这可是谁谁谁？ 梅姐姐，玲珑并非不幸之人，纵然依靠寡妃，也难忘当初姐妹结义之情。姐姐你还是回去求贤些才好。你我自幼平平，两小无猜，一同长大。那时候，我母亲与吟诗，一起猜谜对唱。我赢了，就刮你鼻子；你赢了，我就装哭。你还记得吗？ 好记性。 我是官宦之女，难逃进宫之命。可你逍遥之人，为何也要自荐来到这见不得人的地方呢？ 我只想天天看着你。 看着我？看着我费心机，一身争宠，看着我不得你终身热爱，看着我日日受煎熬，看着我就不爱的男人被弃了。 梅章，你是知道。王爷命危，你还是 不要再说了。他怎么了？ 路遇风浪，船毁人亡。真伤心，岂会一死？ 我要救他，你一定要救他。 请先生的十八娘早晚回宫。 他是宓妃，你还做王爷的儿子，回宫死了也 要皇上生的。那孩子是他的。死于生路。 皇上他没有。海上的。君子安好，生死由天。我老王妃娘娘请。 娘娘，温太医说了，你有孕在身，见风容易落泪，千万谨慎。 娘娘，有孕在身？ 啊，已经3个月了，王爷出巡已有4个月零8天，难怪不知。娘娘，方才李公公言道，皇上已将不配边关身穿重兵的老大臣接回京来。你请呀，世上情呀，娘娘早日回宫，也可母女团聚。王爷，为娘娘问候，为皇上放心，该回宫了。请国王，恭迎王妃娘娘回宫。王爷， 臣恭迎王妃玲珑拜见娘娘。 本宫知道你会来的。 娘娘。 昨晚私通内官，混乱后宫的官政，都安排妥当了。 安排妥了，可是娘娘。 怎么，还念着姐妹之情么？ 娘娘，今日一旦事成，婉贵妃意了。 今日稍有差池，你我就死无葬身之地了。 娘娘，我怕。 你是应该怕。你细细回顾，你反遭皇上冷落，他再不走，你就在这宫中等死吧。哎呀，哀命啊，宫中风雨无常，你是帮过本宫大忙的，今日本宫也要帮帮你。 帮我？ 对呀，古话说得好，奴才帮主人做十件好事，莫过于做一件歹事。这样，他们的性命嘛，就拴在一起了。一拴就拴，一用就用。 娘娘此话醍醐灌顶，从今以后，林勇这条命就交给娘娘了。 好，今日之事，须确保万一，谨防生变。皇驾到！华贵妃好性子，要朕与众嫔妃一起来上去。怎么不安排些金子小菜？ 这是臣妾疏忽，这臣妾听说了一件不堪入耳之事，心下惶恐，顾不上备办佳肴了。 哦，什么事能让你如此惶恐？ 有嫔妃向臣妾告发， 华贵妃私通内官，贿赂后宫。哎，是谁心话，官府官为非，请啊。 你，神气惶恐，不管不报。 不报，定罪不饶。 臣妾卑微，岂敢造谣。 讲。 皇贵妃却与内官私通，怀得身孕，冒充皇嗣，骗宠回宫。抬起头来看仔细。皇上是，你是否上去官路时，官王官贵。是。内官出宫私会嫔妃，你可知罪？哎，皇上，婉贵妃初到官路时，不顾清苦，身穿重礼，竟行悄悄来亲，臣本是依假成心，前去救治，还望皇上明察。婉贵妃可觉苟且之事，皇上圣明，臣决不敢玷污婉贵妃一世清誉。 是，本卿言，皇上只需彻查，便可了然真相。 怎样彻查？ 皇上的皇子不惜一滴鲜血点入水中，两者相融即为亲生皇子，若不相融，便为假冒皇子。 滴血验亲，滴血验亲。滴血验亲，好当。皇上，皇 皇上，臣妾冒犯，倘若认准王子是假，关贵妃、关太医自当该死。倘若王子是真，那诬告之人该当何罪？杀！你说关贵妃与关太医有私情，官证何在？ 官证就在滴血验亲。 一定要验？ 一定要验。 好，验就验。皇上，只是皇上龙体金贵，不可轻易上京。这孩子若是关贵妃、血，一滴鲜血，倘若两血相融，就为亲生母子；反之，则华贵妃官命该当死。 好，还是贵妃想得周到。 皇上， 就按贵妃之意。也是。滴血验亲。请皇上升官。 请皇上升官。林荣，告发官回避甄嬛，私通太医温实初，未查明皇子真伪，皇上之令，温实初与皇子定须严惩。禀皇上，禀华妃娘娘，这血融在一起了。 大胆甄嬛，竟敢私通大官，以私生女子嫁祸皇子，来人，与他闺妃不正，连同一床一起打入冷宫，太医温实初即刻杖杀。皇兄，有人在水中投入命案，无论是谁的滴血，都会享用。臣愿与李公公当场一死。皇兄，你来看。皇上、王爷、李公公与皇子的滴血都融在一起了。屏蔽安陵容，造谣陷害官回避甄嬛，只是回避沈眉庄，竟想难产而亡，罪不容诛，即刻处死。回避王世兰，无心谣言，失于明察，罚逼供四宫，禁足3月。请吾皇鼎力破案，垂旨可嘉，赏金1000两，钦此。进宫，年纪轻了，相为无事，如今只剩甄嬛一人，你们死得冤，死得好冤啊！锦心，锦心。 娘娘，好像是王爷的声音，深夜来见，出了什么大事？快快有请。呀，未曾私见明妃，乃杀头之罪。娘娘不许。此句实叫华辞宝，后宫安然少纷扰。若是兵败人要亡，你千万谨慎当自保。 听我说晦气话，我日夜焚香唱乞讨。 花费千多嚣张，三更钟，须防他背后再动刀。 岂不有的金龙上愿定定长保谁安好？ 亲生骨肉再牵手，玉帝的子为谁了？一直陪在身边，不如就叫他石头吧。 石头，小石头，你听见了没有？这是你皇叔为你取的名字呀。 王爷，朕还一直不明白，那石的确年轻，你怎会到传馆来，可见华妃算计？是安嫔悄悄派人送信，告知水中有诈。安嫔，安陵容。得罪华妃，也不用伤你性命。 陵容妹妹，什么人？娘娘，有人偷窥，可曾看清是谁？好像是个小太监，一闪而过。小太监？王爷，你快走！ 怨妻怨妇官宦，宫中最生事， 兵来将挡，水来土掩，只要产子怀嗣，便能合宫平安。金星，快送王爷从后院出门。 娘娘，放手。 天，保佑我的元妻，保佑我们的孩子。你好花招，难为你想得周到。 奴婢谢皇上宽恕。 是啊，你今朝三月，竟敢违旨出门？ 皇上今朝的是华侍郎，现在出门的是小太监呀。 来人，来人！ 皇上，皇上，臣妾今夜乔装改扮，冒死前来，特来向你告别。 告别？ 皇上，皇上啊！回宫去吧。 皇上，思兰害怕。 你怕什么？ 思兰害怕奴人遇见什么人，又要请皇上早日除非了。 深更半夜，还能遇见谁？ 方才臣妾来时，遇见王爷。 听我话。哦，是朕召他下棋才回去的。 可臣妾见他进了关贵妃的永寿宫。 什么？ 他进了甄嬛寝宫。 大胆！朕就知道你不害死婉儿，就不甘心。贵妃死了，婉嫔死了，你还嫌不够吗？ 臣妾亲眼所见，皇上速速派人搜查吧。 你休得诬告。 若有半句谎言，臣妾甘愿就死。 来人！皇上，速召关贵妃来见。 是。 慢，带她出门，立刻搜查永寿宫。 领旨。 哎呀，臣妾今日总算明白，之前大错特错了。 你屡次三番陷害婉儿，你什么时候悔过？ 皇上，与甄嬛私通者，不是温太医，而是清河王。 你，你该死！ 皇上，臣妾生死任由皇上，只要臣妾眼睁睁看他们羞辱皇家，臣妾做不到。所有他人。 怎么讲？ 所有他人。 皇上，臣妾断言，他与亲王定有私情啊！来人，将华四来押回进宫，押下去。皇上，皇上，皇上，你想想啊，杏花林中是谁的云步步？太监师傅是谁帮他行医？李云峰上是谁给他围攻的些年轻？又是谁？倒是为严嵩救命啊！一次次管得这么几次，也未为救得如此蹊跷。臣妾断言，他与甄嬛绝非清白之人。 皇上，华妃专门保护，善待善良，无视身非，全部委屈，就因为他父兄势力凶险，莫负皇上。 这回你可说对了。若没有我华氏一众保驾为国，皇上安得坐享天下？ 你再说一遍。 若没有华氏一众保驾为国，皇上安得坐享天下？你很聪明，一句话就让他失了财。 臣妾被逼无奈，献上皇上生命。 你知道朕要诮灭华氏？ 华妃害死臣妾第一个孩子时，皇上就说过此话了。 诮灭华氏，你可安心了？ 夺回兵权，皇上无忧了。 你可知道他是自请出征？ 臣妾只听说王爷奉旨出门。 他与元亲可亲啊？他为公可是真情意？宫去吧。奉天承运，皇帝诏曰：皇储公主赐权美名，一兵斩首。秦武王护国有功，加爵一等，赐宴皇陵，钦此。臣婢参见皇兄。无需多礼，无需多礼。今日就你我兄弟对酒畅聊，一醉方休啊。谢皇兄。岳起来，小弟王子大功一宿，这谢你。臣婢不胜，谢劳皇兄盛会。哎，这是日夜为你担忧啊！不想你惊祸大生，军中皆赞你是将帅官才呀。为朝廷，为皇兄，臣婢敢不用力。好，今日朕一定要好好奖赏于你。来。元卿啊，你可记得，朕当年在这杏花林中，因一曲金龙舞舞而喜获万妃。 因舞结缘，臣婢记得。亲亲。 哎，你不说实话啊？论武，他们怎能与关羽相比？论姿色，倒是各有千秋。不知其中，可有你看中之人？ 皇兄，臣婢府中的歌姬，可不比他们差呀。 你呀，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 你看走眼了。他们可都是官宦千金，世子名声叫起惊鸿。只要你中意，这即刻赐婚。 皇兄，皇兄之意，臣婢明白。朕没有猜错，你果然有心仪之人。来来来，告诉朕，他是谁？ 他早已嫁人，不说也罢。 你呀，你呀，你呀，你不该爱上一个不该爱的女人。 这哪里由得了自己呀？ 可她已经不属于你。 臣婢只是想想罢了。 只要起念，就是大罪。 大罪，大罪。臣婢明白，生生世世再也不会提及她了。 只怕生生世世，你永远也忘不了她。 皇上，皇上！卑王皇在下奉旨行刑，不想他爹是大冤，非要再见皇上一面。 不见。 皇上不见，万万不肯去死。我儿子过来，我来。 哼。吧。为争皇位，朕杀了许多兄弟，只留下你，你，你，这唯一的亲弟呀！朕信任你，你却觊觎朕的女人，朕宠爱她，她却背叛朕，这世上还有什么人可以相信？还有什么人可以相信啊？皇兄，皇兄！皇兄！皇兄，皇兄，皇兄啊！你是一厢情愿。皇兄，明鉴。好，你且去桐花台等候，待朕查问清楚，自会给你一个交代。婉贵妃何在？想到他对你有觊觎之心，你可对他有苟且之心？ 皇上， 不用说了，朕已经不相信胭脂，朕要看的是云彤。 云彤？ 对，朕要你以云彤证明你对他私情。这是一壶毒酒，你立即将此酒送去桃花潭。 皇上，王爷可是你的亲兄弟啊！ 皇家有手足之情，更有君臣之分。她竟敢觊觎朕的女人，就一定会觊觎朕的皇位。 她不会。 你怎么知道？难道她有什么心事都告诉你吗？ 皇上，王爷为你巧女画字，立下军功，敕令奖赏天下钦赐。皇上此刻视她有伤声誉。 所以朕要你去。朕是一定要治她的。朕这是给你一个机会。事成之后，你是皇后，皇儿即为太子。若是她活着出来，万箭齐发，绝不留情。 皇上，皇上，皇上！皇上，皇上！上阵，与父同去征伤悲。生死尽心追，不言别，永相随，永相随。 皇兄慈悲，果然千里来呀。 冤亲， 冤亲，好久没有听你这样唤我了。皇兄曾经的事母，与你无关， 可你是婉儿的父。不怕，事情什么都不用怕了。 娘娘， 我的娘娘。石头。我们的救兵呀，你怎么救得一死呢？ 有人言道皇后来，来，送我听信。 是。 公公啊，未曾年迈不用，就是告老还乡。你们呐，皇上还有口气呢，你们就想进后路啦？ 对的，没接到怎么办？ 公公啊，皇上若是不治太医，难逃其咎啊！ 倘若累死家下，死也难见祖坟啊！ 公公， 今夕娘娘近来如何？你可否请娘娘来陪我皇上？ 哎呀，公公啊！别打了，别打了，我的给你好了，快拿走。 太子不是真的不孝。生莫非真是一场梦？谁？是我。你到底来了，我的王后。 听说皇上病重，臣妾不能不来。 这病重，你一定很高兴吧？皇上，喝药吧。 找的时间不多了，夫妻一场，临别之际，正要与你敞开肺腑，坦诚说上几句。 臣妾也有话想说。 臣子将死，百无禁忌，你先讲啊。 臣妾一直想问皇上，为什么，为什么要一定杀死我也？若为儿女私情，皇上尽可将他法海鞭过。 这本以为他生性散淡，不管朝政，沉溺于欲，并无心计。不想他竟能一举剿灭王氏。他说那天他为要得到你，蓄意谋夺皇位，这真防不胜防啊！ 利用王妃钳制家族势力，利用甄婉杀死同胞兄弟，皇上，你心里就不难过、不伤痛吗？ 痛，撕心裂肺的痛。但与其江山社稷相比，再痛，朕也必须承受。 所以，皇上是没有真情的。 不，朕有。朕对故去的婉儿有着抛舍不下、撕扯不断、刻骨铭心的满怀真情。当初臣妾被你飞出，去庙中受尽凌辱，平时慎重之际，被关往凌云峰，冰天雪地，冻僵病死。是元卿及时赶到，他以宽慰救我性命。当臣妾醒转，他却几乎丧命。臣妾以是非非，本可随他远走高飞，只为营救父亲，无奈千辛万苦。可是你不念手足之情，不顾同胞之义，不顾他为你立下奇功，猜忌多问，生气也来，也无多嘴。竟叫我亲手斩杀恩人，怎能不悲？我怎能不恨？我怎能不痛啊？ 朕羡慕你呀，想哭就哭，想恨就恨。可叹朕从争得皇位的那一刻起，亲情不敢想，兄弟不敢念，只怕稍有疏忽，便死无葬身之地呀。朕也是说，期盼家国和睦，珍爱子孙满堂。可朕是皇帝，唯有皇位坚固，方得家国安定。心再苦，朕必须抛撇干净；心再痛，朕必须摇手摇独自吞下。臣以为，朕于万人之上，只有朕明白，朕之心，朕之情，朕之所有，皆在这皇位之下呀。皇上，自从有了你，通经曲，古朝政，传天听，解人意，朕便一心一意全在你呀。元卿死后，你疏远冷淡，朕不怪你，朕可以既往不咎，等你回心转意，你还是朕的婉儿，朕还是你的侍郎。 回去，皇上，我们都回不去。 回不去了，回不去了。那你还有什么事情瞒着朕？你讲，你讲啊！ 皇上既然说过报进去，那朕还金枝玉叶，堂堂正正，坦然相告。我与他凌云峰上两心同，生死关系。皇上的子民。 说得好，说得好啊！你这个畜生，朕要杀了你！来人，来人，朕要杀了你！ 没有人回来了，后宫的人都知道皇上病死城中，再无指望。 李让，李让，李让！ 御林军和李公公都被臣妾打发走了。 毒妇，你这个毒 皇上不宜动怒，还是喝药吧。 不，这是毒药，这是毒药！你想毒死朕，你想毒死朕！ 皇上放心，臣妾纵然恨你，也不会杀生害命。 兄弟已经死尽，儿子不是亲生，爱卿亦成谶。回不去了，回不去了。啊，天哪！为什么年轻的你却无一个亲生子？为什么儿子一生真心爱？为什么赐我天下成孤寡呀？家吧。皇上！家吧。皇上，你都不来管他事了。甚至说，你早已忘记事了。不，死了，不行，一定是真话现身。很喜欢看惊鸿图，我一定要练好惊鸿图给皇上看，一定要胜过甄嬛、袭人。 娘娘， 我，总之，我听你唱。 我？ 快唱啊！ 娘娘，皇上他， 皇上他怎么了？ 皇上他已经驾崩了。 总之，你不让我练惊鸿图，也用不着这么来欺负我。 娘娘，皇上他真的驾崩了。 皇上，皇上没有看过我的惊鸿图，他怎么可以死？他怎么可以死啊？ 娘娘。 甄嬛，一定是甄嬛害死了皇上。甄嬛贱人，我要杀了你！我要杀了你！我要杀了你！皇上，皇上。 娘娘，娘娘。 皇上。 娘娘，皇后娘娘。 甄嬛，你为什么要害死皇上？你为什么要害死皇上？我要杀了你！我要杀了你！ 皇上来了，他回天上歇息去了。 不，皇上他不会丢下侍王一个人去的。他知道侍郎爱他，侍郎活到今天，就是为了他，就是为了他呀。 为了他，这些年你害死了他多少嫔妃，杀死了他多少爱子？ 那也是为了他。侍郎对皇上一片痴心，可他身边有那么多的女人，那么多的女人啊！侍郎只有除掉他身边所有的女人，皇上他才能完全属于我一个人。 在你眼中，梅照、林蓉，这些和你一样命运的姐妹，难道她们不是人，就要白白冤死吗？ 对，因为皇上真心爱的是我。皇上大礼请我进宫，皇上让我早点回宫，皇上让我多享欢一享。皇上，侍郎上殿的人，侍郎来了。 皇上来。 这些年，本宫看够了争宠夺爱，厌倦了生死搏杀。今日来，就是要放你一条生路。有些话，本想永远不说，但你一定要死，本宫就不得不说了。皇上怕你父兄权势清官，将你驱逐圣旨。皇上恨你妒德后宫，早有杀你之心。皇上更怕你孙子要挟谋夺皇位，让你独享混世所享的欢喜。不，你不要离间我与皇上，得不得？ 皇家视皇位高于一切，为了皇位，可以弑父杀母、残兄害弟，何况一个小小女